హలో వెల్కమ్ టు హిందీ టైం। ఈ రోజు మనం ఈ వీడియోలో స్పోకెన్ హిందీకి సంబంధించినవి కొన్ని వాక్యాలు నేర్చుకుందాం। ఓకేనా, స్టార్ట్ చేద్దామా। చాకలివాడు బట్టలు ఉతుకుతున్నాడు। ఇన్ హిందీ ధోబీ కపడే ధో రహా హై। చాకలివాడు అంటే ధోబీ, బట్టలు అంటే కపడే, ఉతుకుతున్నాడు అంటే ధో రహా హై। చాకలివాడు బట్టలు ఉతుకుతున్నాడు। ఇన్ హిందీ ధోబీ కపడే ధో రహా హై। చాకలివాడు అంటే ధోబీ, బట్టలు అంటే కపడే, ఉతుకుతున్నాడు అంటే ధో రహా హై। ఉతకడాన్ని క్లీన్ చేయడానికి ధోనా అంటాం। ధోబీ కపడే ధో రహా హై। ఇన్ ఇంగ్లీష్ ద వాషర్ మ్యాన్ ఈజ్ వాషింగ్ క్లాత్స్। చాకలివాడు బట్టలు ఉతికాడు అంటే ఇది పాస్ట్ టెన్స్ అయిపోయింది। ధోబీనే కపడే ధోయే। చాకలివాడు అంటే ధోబీ, బట్టలు అంటే కపడే, ఉతికాడు అంటే ధోయే। ధోబీనే కపడే ధోయే। ఇన్ ఇంగ్లీష్ ద వాషర్ మ్యాన్ వాషడ్ ద క్లాత్స్। చాకలివాడు బట్టలు ఉతుకుతాడు, ఇంకా ఉతకలేదు, ఇది ఫ్యూచర్ టెన్స్। చాకలివాడు బట్టలు ఉతుకుతాడు। ఇన్ హిందీ ధోబీ కపడే ధోయేగా। ఉతుకుతాడు అంటే ధోయేగా, ధోబీ కపడే ధోయేగా। ఇన్ ఇంగ్లీష్ ద వాషర్ మ్యాన్ విల్ వాష్ ద క్లాత్స్। పిల్లి పాలు తాగుతుంది, ఇది ప్రెజెంట్ టెన్స్। బిల్లి దూద్ పీ రహీ హై। పిల్లి అంటే బిల్లి, పాలు అంటే దూద్, తాగుతుంది అంటే పీ రహీ హై। పిల్లి పాలు తాగుతుంది। ఇన్ హిందీ బిల్లి దూద్ పీ రహీ హై। ఇన్ ఇంగ్లీష్ ద క్యాట్ ఈస్ డ్రింకింగ్ మిల్క్। పిల్లి పాలు తాగింది అంటే ఇక్కడ పని అయిపోయింది, దీన్ని భూత్కాల్ అంటాం। పిల్లి పాలు తాగింది। ఇన్ హిందీ బిల్లీనే దూద్ పియా। తాగింది అంటే హిందీలో పియా అని వస్తుంది। పిల్లి పాలు తాగింది। ఇన్ హిందీ బిల్లీనే దూద్ పియా। ఇన్ ఇంగ్లీష్ ద క్యాట్ డ్రాంక్ మిల్క్। పిల్లి పాలు తాగుతుంది, ఇంకా తాగలేదు, ఫ్యూచర్ టెన్స్ ఇది। పిల్లి పాలు తాగుతుంది। ఇన్ హిందీ బిల్లి దూద్ పియేగి। తాగుతుంది అంటే పియేగి। పిల్లి అంటే బిల్లి, పాలు అంటే దూద్, తాగుతుంది అంటే పియేగి। పిల్లి పాలు తాగుతుంది। ఇన్ హిందీ బిల్లి దూద్ పియేగి। ఇన్ ఇంగ్లీష్ క్యాట్ విల్ డ్రింక్ మిల్క్। వీడియో లైక్ చేయండి, షేర్ చేయండి। ఇప్పటివరకు మీరు ఛానల్ సబ్స్క్రైబ్ చేయలేదంటే ఛానల్ సబ్స్క్రైబ్ చేయండి। మీకు ఏమైనా డౌట్స్ ఉంటే కామెంట్ సెక్షన్లో కామెంట్ చేయండి। చూస్తూనే ఉండండి హిందీ టైం। థ్యాంక్ యూ।